హాయ్ అండి, అందరికి నమస్కారం. అందరు ఎలా ఉన్నారు? బాగున్నారా? అందరూ బాగుండాలి, అందుట్లో మేము ఉండాలండి. ఈరోజు నేనైతే తోటకూర టమాటా కర్రీ చేసి చూపిస్తున్నాను. దానికోసం అయితే ముందుగానే తోటకూరను కడిగి మంచిగా కట్ చేసుకొని పక్కన పెట్టేసుకోండి. అలాగే స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె అయితే పెట్టుకోండి. దాంట్లో సరిపడా నూనె పోసుకోండి. నూనె హీట్ అయినాక కొద్దిగా మినపప్పు, జీలకర్ర, ఆవాలు అయితే వేసుకొని మంచిగా ఫ్రై చేసుకోండి. అలాగే కట్ చేసిన ఉల్లిపాయ ముక్కలు వేసుకోండి. ఒక ఉల్లిపాయను తీసుకున్నానండి నేనైతే. కొద్దిగా కరివేపాకు అయితే వేసుకుందాము. ఇప్పుడు ఈ రెండింటిని మంచిగా కలుపుకుందాము. ఉల్లిపాయ ముక్కలు అనేది అయితే మంచిగా ఫ్రై కావాలండి. ఉల్లిపాయ ముక్కలు అయితే మంచిగా ఫ్రై అయినాయండి. ఇలా ఫ్రై అయిపోయినాకనైతే కట్ చేసిన పచ్చిమిర్చి ముక్కలు వేసుకుందాము. పచ్చిమిర్చి ముక్కలు అయితే కారం లేవని కొద్దిగా ఎక్కువ వేసుకుంటున్నాను. మీకు కారం ఉన్నట్టయితే కొద్దిగా తక్కువ వేసుకోండి. అలాగే కట్ చేసిన ఒక 2 టమాటాలు అయితే వేసుకుందాము. ఒక 1/2 టీ స్పూన్ పసుపు వేసుకొని మొత్తం మంచిగా కలుపుకోండి. ఇది మొత్తం కలిసినాక ఒక 2-3 నిమిషాలు అయితే మూత పెట్టుకొని మంచిగా మగ్గించుకోండి. అప్పుడే టమాటా అనేది మంచిగా మగ్గిపోతుందండి. ఈ కూర అయితే చపాతీలకు కానీ, రొట్టెలకు కానీ, రైస్లో కానీ చాలా బాగుంటుందండి. తప్పకుండా ట్రై చేయండి ఒకసారి అయితే. చూడండి, టమాటా అయితే మంచిగా మగ్గిపోయింది కదా. ఇప్పుడు కట్ చేసుకున్న తోటకూరని అయితే వేసుకుందామండి. ఇది చిన్న తోటకూర అండి, కొయ్యగూర అంటారు మా సైడ్ అయితే. సో మంచిగా శుభ్రం చేసుకున్న తోటకూరని అయితే ఇందులో వేసేసుకుందాము. తగినంత సాల్ట్ వేసుకోండి. సాల్ట్ వేసుకొని అయితే ఒక 2-3 నిమిషాలు అయితే మూత పెట్టుకొని మంచిగా ఉడికించుకోండి. ఆకు అనేది తొందరగా మగ్గిపోతుంది కదా. సో 2-3 మినిట్స్లో అయితే ఆకి మగ్గిపోయింది చూడండి. ఇప్పుడు అంతా ఒకసారి మంచిగా కలుపుకొని మరో 2-3 నిమిషాలు అయితే మూత పెట్టుకొని ఉడికించుకుందాము. చూసారు కదా, ఇలా మొత్తం కలుపుకొని మూత పెట్టేసుకొని మగ్గించుకోండి. టమాటాల నుండి అయితే వాటర్ అనేది వచ్చేస్తుంది కాబట్టి దాంతోనే ఉడికిపోతుందండి, మంచిగా మగ్గిపోతుంది. చూపిస్తున్నాను చూడండి, ఇలా వాటర్ అనేది బయటకు వస్తుంది. సో వాటర్ అనేది అవసరం లేదండి, దాంతో మగ్గిపోతుంది. చూసారు కదా ఎలా మగ్గిందో. మనకు ఫ్రై కాదు కాబట్టి ఇలాగే ఉండాలండి కూర అంటనైతే. ఇందులో అయితే ఒక 1/2 టీ స్పూన్ ధనియాల పొడి వేసుకుందాం. ఇప్పుడు అంత ఒకసారి మంచిగా కలుపుకోండి. ఫైనల్గా కూర అయితే రెడీ అయిపోయిందండి. వీడియో నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి ఫ్రెండ్స్. లైక్ అయితే ఎవరు చేయట్లేరు. సో అందరు లైక్ చేయండి ఫ్రెండ్స్. ఓకేనా మరి, బాయ్ బాయ్.